this bittersweet heat. 전체 가이드를 예약을 해서 한번 타보도록 하겠습니다. 지금 시간이 7시, 아침 7시고요. 한 12시간 정도 소요되는 절벽 투어를 신청했고, 한 학생 할인을 받아서 6만원 정도의 결제를 했습니다. 4월달, 3월달에는 뭐해 언덕하는 거 아니야? 모어 절벽으로 가는 거 아니야? 여름에 오세요, 여름에. 지금은 너무 추워. 드디어 4시간을 버스를 타고 지금 모헤이 절벽에 왔습니다. 다행이에요. 날씨가 모헤이 절벽에서 2시간 투어를 해보겠습니다. 모허 이런 추위를 피해서 조금 이제 지낼 수 있는
소리 안 듭니까?